สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาจะวางแนวทางของรัฐบาลไทยเด้อค่ะพี่น้อง ต่อเลยเนาะค่ะ รัฐบาลไทยออกมื้อวานนี้วันที่ 16 มื้อนี้เป็นวันที่ 17 เนาะค่ะ หลายมื้ออยู่ค่ะ อีกเดือนหน้าวันที่ 1 แต่เจ๊ตาก็ต้องลงค่ะ แอดต้องลงคลิปให้พี่น้องเบิ่งว่าไผเข้าแน่ มีไผแน่เนาะค่ะ ในคลิปนี้รัฐบาลไทยต่อ ในคลิปนี้ อ.น้อยนำโชคค่ะ เพิ่นก็เข้าอยู่ ในคลิปนี้มีห้าเซียนดังเนาะ เลขล็อกอุดร ตาบรรทัดค่ะ เลขลับวงในค่ะ เลขลับวงใน เจ๊ปากแดงค่ะ เจ๊ปากแดงเข้าทั้งบนทั้งล่างเลยพี่น้อง เจ๊ปากแดง มีไผได้นำเพิ่นบ่ มีไผตามเพิ่นบ่ค่ะ ถ้าได้ก็ดีใจนำเนาะ เจ๊ปากแดง เข้าทั้งบนทั้งล่างค่ะพี่น้อง มาตามใหม่วันที่ 1 วันที่ 1 เดือนหน้าเนาะ ไผจะตามต่อก็เตรียมแคปหน้าจอค่ะ กับเจ๊ปากแดง กราบขอบบุญขอบคุณหลายๆ เอฟซีที่เข้ามาติดตามรับชมรับฟังเนาะค่ะ แล้วก็ขอบคุณเจ๊ปากแดงค่ะ ที่ให้แนวทางมาวางทางช่อง เพิ่นให้มามื้อเช้านี่ค่ะ แนวทาง ให้มาแต่เช้าๆ มีห้าเซียนค่ะ ที่เพิ่นให้มา ให้มาแล้วเจ๊ตาก็จะลงก่อนต่อกันก่อน ลงหลายมื้อ เอฟซีว่าคือลงไวแท้เจ๊ตา ลงอยู่ค่ะ เพราะว่าเพิ่นก็มีเข้าอยู่เนาะ ลงไปเรื่อยๆ เว้น จะเว้นหลายมื้อจั่งจะลงอีก เจ๊ตาลงต่อ เจ๊ปากแดงค่ะ มาตามต่อวันที่ 1 วันที่ 1 เจ๊ปากแดงเพิ่นให้มาแล้วค่ะ เจ๊ปากแดง วิ่งรูดเพิ่นให้มา 9 กับ 0 เด้อค่ะ บนล่าง บนล่าง 9 กับ 0 สองตัวสี่หางค่ะ 91 90 07 06 สามตัวสองหาง 907 991 ค่ะ วิ่งเด่นท่อกัน 9 กับ 0 เพิ่นเน้น 90 กับ 07 ค่ะ สามตัว 907 รัฐบาลไทยของเจ๊ปากแดงค่ะ ใครจะตามต่อแคปหน้าจอค่ะ แคปหน้าจอไว้ แคปหน้าจอไว้ไปต่อเดือนหน้าเนาะ ลงก่อนก็มีเวลาได้เบิ่งก่อนพิจารณา หยิบจับลอตเตอรี่กันไว้เนาะพี่น้อง ถ้ามีเวลาหลายมื้อก็มีเวลาพิจารณาไปนำกัน กราบขอบบุญขอบคุณเจ๊ปากแดงหลายๆ ค่ะ ไปต่อ เลขลับวงใน มีไผได้ไผตามก็ดีใจนำเด้อค่ะ บนเป็นล่างเนาะพี่น้อง ล่างเป็นบน เพิ่นมีสามหางแล้วก็เป็นบน บนอย่างเดียวเด้อค่ะ บนอย่างเดียว เอา เจ๊ตาบ่ได้เขียนให้เพิ่น บนอย่างเดียว จะเอาบนหรือเอาล่างก็เอาที่เฮาชอบเลยพี่น้อง จัดไปถ้าชอบเนาะ ไผได้ก็ดีใจนำค่ะ ไผได้ก็ดีใจนำ คันยังผู้ยังบ่ทันตามบ่ทันได้ก็มาแคปหน้าจอไว้พิจารณาไปนำกันเนาะค่ะ เลขลับวงในเนาะค่ะ มีเอฟซีเพิ่นคอมเมนต์เข้ามาอยู่ เพิ่นหมานอยู่ค่ะ ดีใจนำค่ะ กับผู้โชคดีกับผู้หมานเนาะ ดีใจด้วยค่ะ แล้วเพิ่นก็เว้าเป็นตาฮักตาฮักพี่น้อง บ่ข้ามโฆษณาให้เด้อเจ๊ตา ว่าซั่น บ่ข้าม เบิ่งให้จนจบ ว่าซั่น โอ้ย เว้าให้มีกำลังใจคักเนาะพี่น้องเนาะ เจ๊ตากะขอบบุญขอบคุณหลายๆ ค่ะ สนับสนุนทางช่อง ว่าซั่น เพิ่นว่า บ่ข้ามโฆษณาพะนะ เจ๊ตาก็มีกำลังใจขึ้น กราบขอบบุญขอบคุณหลายๆ ค่ะ เจ๊ตาก็เชื่อว่าเอฟซีเจ๊ตาก็มีแต่ผู้มีน้ำใจทั้งนั้นเนาะค่ะ มีแต่ผู้ใจดี มีเมตตาต่อช่องน้อยๆ ของเจ๊ตาเนาะ เอามาต่อค่ะ ลับวงใน ไผจะตามต่อ วิ่งรูดค่ะ มื้อนี้เสียงเจ๊ตาก็เป็นคือจั่งอันหวัดลงคอเด้อพี่น้อง ขอโทษขออภัย เสียงบ่ใสค่ะ มาไปต่อกับเลขลับวงในค่ะ วิ่งรูด เพิ่นให้ 7 ตัวเดียวค่ะ 7 ตัวเดียว สองตัวสามหางค่ะ 74 75 70 สามตัวสองหางค่ะ 747 775 ค่ะ เด่นตัวเดียวเนาะ วิ่งรูดเพิ่น 7 ค่ะ ลับวงใน สองหางค่ะ เพิ่นเน้น 74 กับ 70 สามตัว 4747 ค่ะ เลขลับวงใน กราบขอบบุญขอบคุณหลายๆ เด้อค่ะ เลขลับวงในที่ให้แนวทางมาวางทางช่องเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง แคปหน้าจอค่ะ แคปหน้าจอไว้ค่ะพี่น้อง แคปไว้ไปลุ้นกันใหม่ แคปหน้าจอไว้ลุ้นใหม่ วันที่ 1 เนาะค่ะ เดือนหน้า ไปต่อค่ะ ตาบรรทัด กราบขอโทษขออภัยตาบรรทัดค่ะ ที่แนวทางเพิ่นบ่เดินบ่เข้าเนาะ สองตัวมาหนึ่งตัวค่ะ มา 3 ตาบรรทัด มา 3 สองงวดหลุด มาตัวเดียวงวดหนึ่งค่ะ รัฐบาลไทยตาบรรทัด กราบขอบบุญขอบคุณตาบรรทัดค่ะ ที่ให้แนวทางมาวางทางช่อง เอามาตามต่อ ตาบรรทัดวันที่ 1 เดือนหน้าพี่น้อง วิ่งรูดค่ะ เพิ่นให้มา 1 กับ 7 สองตัวสี่หาง 17 16 70 72 ค่ะ สามตัวสองหาง 170 716 ค่ะ วิ่งรูด 7 กับ 1 เด่นท่อกัน เน้น 17 กับ 70 ค่ะ สามตัว 170 แคปหน้าจอค่ะ ไผจะต่อรัฐบาลไทยกับตาบรรทัดเนาะค่ะ แคปหน้าจอไว้ ไผจะต่อกับเพิ่น ไผจะต่อแคปหน้าจอค่ะ แคปไว้ลุ้นกันใหม่เนาะ รัฐบาลไทยพี่น้อง ลงให้ก่อนก็มีเวลาก่อน ชอบของเซียนใดก็จัดของเซียนนั่นเนาะพี่น้อง เอาที่เฮาชอบเฮามัก พิจารณาหยิบจับลอตเตอรี่กันไว้เนาะ ต่องวดเลยค่ะ เจ๊ตาลงให้ก่อน ไปต่อค่ะ ไปต่อ คลิปนี้ก็มีห้าเซียนค่ะ เจ๊ตาก็บอกชื่อไปแล้วเนาะ ถ้ามีผู้เซียนใดอยู่ในใจก็พิจารณา เลขล็อกอุดรก็เข้าตัวหนึ่งพี่น้อง เข้าไปวิ่งบนล่างเนาะ เพิ่นเข้าไปสามตัวเดียวค่ะ สองตัวมาหนึ่งตัวค่ะ เลขล็อกอุดร เลขล็อกอุดร เข้าสองงวดติดเด้อพี่น้อง วิ่งรูด สายวิ่งสายรูดค่ะ สองงวดติดอยู่ เลขล็อกอุดร เพิ่นเฮ็ดแนวทางกะอันรัฐบาลไทยเนาะค่ะ ล็อกอุดร เดือนละสองเทื่อ แนวทางของเพิ่น รัฐบาลไทยค่ะ เลขล็อกอุดร วิ่งรูดเพิ่นให้มา 8 กับ 1 ค่ะ สองตัวสี่หาง 81 82 13 12 สามตัวค่ะ 812 113 วิ่งรูด 8 กับ 1 ค่ะ ท่อกัน สองตัวเพิ่นเน้น 81 กับ 13 ค่ะ สามตัว 812 รัฐบาลไทย ไผจะต่อกับเพิ่นแคปหน้าจอค่ะ แคปหน้าจอไว้ ไผจะไปต่อ ล็อกอุดร กราบขอบบุญขอบคุณหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ แคปหน้าจอแล้วไปต่อเนาะ เลขทุกตัวมาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะพี่น้อง พิจารณาเอา เป็นเพียงแนวทาง อ.น้อยนำโชคเพิ่นก็เข้าอยู่เด้อพี่น้อง รัฐบาลไทย เข้า 53 ตรงๆ 53 ตรงๆ แล้วก็บน วิ่งเพิ่นเข้าบนเนาะ 6 กอดข้อกันมา 6 กับ 5 ค่ะ เพิ่นเข้าเลขล่าง เข้าตัวล่าง สองตัวล่างค่ะ 53 สองงวดประวัติหลุดไปงวดหนึ่งพี่น้อง พิจารณาเอา ได้เห็นชัดเจนไปนำกัน ไผเข้าไผหลุดเนาะพี่น้อง บ่มีกักไว้ค่ะ หลุดแล้วหลุดเลย เข้าแล้วก็เข้าเลย บ่มีแม่นตอนออก ช่องเจ๊ตาพารวย บ่มีแม่นตอนออก หลุดแล้วหลุดเลย เข้าจักงวดหลุดจักงวดก็ได้เห็นนำกันเนาะ เห็นไปนำกัน ประวัติแต่ละเซียนเนาะค่ะ อ.น้อยนำโชควิ่งรูดให้ 6 กับ 1 ค่ะ สองตัวสี่หาง 61 62 18 19 สามตัวค่ะ 619 662 วิ่งรูดค่ะ 6 กับ 1 สองตัว 61 กับ 19 สามตัว 619 แคปหน้าจอค่ะ ไผจะไปต่อกับ อ.น้อยนำโชคเนาะพี่น้อง แคปหน้าจอไว้ ได้ไปต่อเนาะค่ะ คลิปนี้ขอให้พี่น้องโชคดีเนาะค่ะ กราบขอบบุญขอบคุณ อ.น้อยนำโชคที่ให้แนวทางมาวางทางช่องเนาะ ให้โชคดีกับรัฐบาลไทยในคลิปนี้พี่น้อง ชอบของผู้ใดก็จัดของผู้นั้น รัฐบาลไทยวันที่ 1 เดือนหน้าค่ะ มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรง เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ